ของผู้เพิ่นภาวนาแบบเป็นหลักเลย แบบเอาจริงเอาจังก็ว่านะ คือเน้นหนักไปทางหมู่ภิกษุสามเณรเฮา ส่วนมากก็คือสงสัยเกี่ยวกับความรู้สึกในกาย เวลามันเกิดขึ้น คำว่าสมาธิคือมันจิตตั้งมั่น มันตั้งมั่นแล้ว มันตั้งมั่นในที่เฮาสร้างฐานขึ้นมา ก็คือไว้ระหว่างกลางหน้าผากจั่งซี้ สิเกิดความสงสัยเวลาปีติอันอื่นแทรกซ้อนขึ้นมา บางความรู้สึกนิ่มๆ หน่วงๆ อยู่ระหว่างกลางหน้าผากมีแล้ว แต่ว่าความรู้สึกอันอื่นที่เป็นขนลุกแทรกซ้อนขึ้นมา อย่าเอาความคิดนำไปคิดพิจารณาหรือหาเหตุผลกับความรู้สึกที่ขนลุก ขนลุก เนื้อกระตุก ตามแข้ง ตามขา ตามแขน ตามหลัง ตามหัว ตามไหล่ แล้วแต่ บ่ต้องหาเหตุผลกับตัวแทรกซ้อน แต่แทรกซ้อนมันแวบออก เอิ้นว่าออกจากความตั้งมั่น ออกจากสมาธิแล้วนี่ จั่งว่าปัญหาส่วนมากเจอแนวนี้ ขนลุกสู้ซ่าขึ้นมาแบบใดก็แล้วแต่ พยายามทำความรู้สึกอยู่จุดเดียวคือกลางหน้าผากเหมือนเดิม มันบ่เกิดแช่อยู่จั่งซั้นดอก และอีกอย่างหนึ่งคำว่าปัญญาแทรกซ้อนเข้าไปนี่ คือว่ามันบ่เกิดแช่อยู่จั่งซั้น มันแค่เกิดกับดับ มันบ่เป็นจั่งซั้นตลอด นี่บ่อันใดสิ่งใดสิ่งหนึ่งเกิด นี่บ่สิ่งหนึ่งดับ อันนี้เฮามาพิจารณาทีหลังก็ได้ หลังจากเฮาเลิกนั่นแล้ว หรือออกเวลาใคร่ครวญ มันใคร่ครวญของมันเองดอก นั่นแหละ โดยเฉพาะพวกที่นั่ง หรือพวกที่ยืนอยู่กับที่ หรือพวกที่นั่งนั่นแหละ พวกนี้ หรือนอนสิเป็น แต่พวกสิย่าง การเดินของเฮาคือเดินเพื่อให้จิตตั้งมั่น เดินอยู่ในฐาน ความรู้สึกอยู่ในฐานเดิม ฐานคือหน้าผากนี่แหละ เหมือนเดิม ก็สิเกิดเหมือนกัน แล้วก็ขนลุกสู้ขึ้นมาก็เหมือนกัน บ่ต้องไปหาเหตุผลใดๆ ทั้งสิ้น ทำความรู้สึกอยู่ในจุดเดียว บ่ต้องนับก้าว บ่ต้องอิหยัง ตามันฮู้เห็นนี่ดอกว่าสุดทางกลับไปกลับมาแบบใด ย่างช้าย่างเร็วแล้วแต่ความถนัดหรือความคล่องของไผแต่ละคน บ่ต้องไปกำหนดเร็ว บ่ต้องไปกำหนดอิหยังทั้งนั้น เดินไปเถอะ แต่เดินจับความรู้สึกนี่ต่างหาก เดินเข้าสู่ในจิตหนึ่ง ตั้งมั่นอยู่ในจิตหนึ่ง ตัวเดียว ขนลุกสู้ซ่าขึ้นมาก็ตาม บ่ว่าสิยืน บ่ว่าเดิน บ่ว่านั่ง บ่ว่านอน เกิดขึ้นได้เหมือนกันเบิด เวลาบางทีก็แทรกซ้อนขึ้นมาโดยแสง แสงสี มันสิสีใดก็แล้วแต่ ในระหว่างแสงจวดจ้าดไปมาลอยล่อง หรือใหญ่หรือโพล่งขึ้นมาเลย วาบขึ้นมาเลยก็มี หรือพุ่งออกจากหน้าผาก หรือโตเฮาก็ตาม บ่ต้องตาม คือความคิดเฮานั่นนะ ให้เห็นซื่อๆ เห็นในนั่นแหละ ให้เห็นซื่อๆ รู้สึกก็เหมือนกัน อันอื่นที่รู้สึกแทรกซ้อนก็รู้สึกซื่อๆ อย่าแบ่งความรู้สึกออกไปสอง คือความคิดมันสิเป็นสอง แต่ความคิดเป็นสอง บ่ได้เป็นเอกัคคตาจิต เอกัคคตารมณ์เด้ นั่นแหละ มันบ่ตั้งมั่น บัดนี้สิ่งที่เป็นสงสัยมากหรือกังวลมากก็เกี่ยวกับนิมิตต่างๆ อันเกิดจากสิ่งที่ปรากฏให้เฮาเห็น ความรู้สึกขนลุก โยก เนื้อกระตุก มือสะบัด จั่งซี้ บ่ต้องใส่ใจใดทั้งสิ้น อยู่ในนี่ อยู่ในระหว่างกลางหน้าผากเหมือนเดิม บัดนี้ เหมือนกายลอยขึ้น จั่งซี้ เหมือนกายลอยขึ้น เหมือนกายอ้วนใหญ่ขึ้น มันสิเบ่งขึ้น เบ่งขึ้น เบ่งขึ้น มีความรู้สึกว่าวืด วืด วืด วืดขึ้น บางทีก็ลอยพุ่ง แม้บางครั้งเพิ่นเอิ้นว่าจิตตกภวังค์จั่งซี้ วูบดิ่งลงไปสู่ทางต่ำ พวกนี้สิเป็นลักษณะมืดดอก เป็นความมืด เป็นคือจั่งเฮาโงกง่วง สับประงก วุบเดียว แม้นมืนตาก็เป็น แต่มืนตาสิตั้งมั่นมากกว่าการหลับตา หมายถึงจิตตั้งมั่นอยู่ในความรู้สึกเดียว นี่แหละจึงบอกว่าทุกคนให้เฮ็ดแบบมืนตาดีกว่า พวกหลับตาเนี่ยเป็นดุ วูบดิ่งปุ๊บ พอจะฟื้นตัวเองขึ้นมากะคิดหาเด้ คิดหาว่ามันเป็นหยัง มันคือหยัง เนี่ย บ่ต้องไปคิดหาเหตุผลใดๆ ทั้งสิ้น กลับมาที่อุณาโลมเลย กลับมาลมหรืออุณาโลมได้ทั้งนั้น กลับมาอย่าไปหาเหตุผล เหตุคือการคิด ผลคืออารมณ์เกิด ภพเกิด ที่นี่หยุดเหตุคือบ่คิด แค่รู้สึกโต สิ่งที่เป็นปัญหามากคือภาพนิมิตต่างๆ อันเป็นปรากฏ บางทีก็เห็นพ่อแม่ที่ตายไปแล้ว ปู่ย่าตายายที่ตายไปแล้ว สัตว์เลี้ยง หรือหมู่พวก ตลอดทั้งผู้บ่ฮู้จักกะซั้ง อาจสิเป็นนุ่งเสื้อผ้าขาดเก่าๆ มาขอบุญบ่ ใส่ชุดขาว เรียกว่านิมิตต่างๆ ที่ปรากฏเหล่านี้ บ่ต้องไปคำนึงคำนวณ หรือบ่ต้องไปหาเหตุผลกับมันว่า สิเฮ็ดจั่งใด เขามาขอบุญบ่ ก็อย่าคิดออก อยู่จั่งซั้นแหละ อยู่ในความรู้สึกเดิม จั่งว่าให้แต่ละคนนั้นตั้งมั่นหรือมั่นคงอยู่ในฐาน ฐานก็คือหน่วงๆ อยู่กลางหน้าผากเฮาเองล่ะ ผู้หน่วงอยู่กลางหน้าผากก็อยู่ตรงนี้เลย แม่นอื่นแทรกซ้อนก็ซ่างเด้อ ผู้บนหัวนุบนาบนุบนาบอยู่บนหัว คือเอามือซาวนี่ดอก ก็อยู่บนหัวเลย ผู้อยู่ระหว่างท่ามกลางอกนะ เย็นโล่งโปร่งอยู่กลางอก ก็อยู่กลางอกเลย มันสิเคลื่อนไปของมันเอาเอง แต่ว่าอย่าหนีออกจากความรู้สึกที่มันเคลื่อนไปเป็นหนึ่ง อันอื่นแทรก บ่ต้องตาม บ่ต้องคิดนำ และอันอื่นๆ มันสิแทรกซ้อนขึ้นมา ร่างกายโยก ซ้าย ขวา หน้า หลัง หมุน บางคนหมุนตะคอได้งอกแงกงอกแงกงอกแงกนั่น ใช้ความรู้สึกหยุดได้ หยุดโลด หยุดโดยบ่คิดก็ได้นะ และมายาขันธ์ มายากาย มันก็มีของมันอยู่แล้ว เฮาก็ใช้ความรู้สึกหยุดมันโลด ที่เป็นปัญหาตัวนั้นน่ะ ส่วนมากแต่ว่าเห็นพ่อเห็นแม่ เห็นปู่ย่าตายาย หรือพวกนั้น สิคิดนำเด้ ภาวนาบ่ได้เด้บัดนี้ มันสิคิดนำ เฮ็ดจั่งใดจั่งซั้นซี้น้อเด้ ถ้าสมมุติว่าเฮาออกมาจากลักษณะนั้นแล้ว ถ้าคิดนำ คือในระหว่างที่มันเป็นอย่าเพิ่งคิด ถ้าเฮาเลิกจากการนั่ง การยืน การเดิน นอน หยังก็แล้วแต่เถอะ บัดนี้จับจุดอุณาโลมขึ้นมา แล้วก็ใช้วิธีการอุทิศบุญเลย ขอผลทานบุญกุศลกรรมดี มันรวมเบิดแล้วเด้นี่ ผลทานก็มี บุญกุศลต่างๆ ที่เกิดจากความสงบ ด้วยความชาญฉลาด สิ่งที่กระทำมาไว้ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาตั้งแต่อดีตจนถึงปัจจุบันขณะนี้ จงถึงแด่ ถ้ากังวล จงถึงแด่ ไล่ไปที่มารดาบิดาของข้าพเจ้าทั้งหมด ญาติของข้าพเจ้าทั้งหมด นี่ เจ้ากรรมนายเวรของข้าพเจ้าทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี นิ่งๆ อยู่จั่งซั้นแหละ แต่ขนสิลุกแทรกซ้อนเข้ามาอีกก็ช่าง แต่อย่าลืมทรงจับจุดอุณาโลมไว้ หรือผู้อยู่บนหัวก็อยู่เลย นุบนาบนุบนาบบนหัวก็อยู่ แล้วนึกออกไป นี่เอิ้นว่าแผ่เมตตาก็ว่า เอิ้นว่าอุทิศบุญก็ว่า บ่ต้องไปกังวลในขณะที่เห็น ให้นิ่งอยู่จั่งซั้น แต่ว่าสิ่งเหล่านี้ก็อาศัยประสบการณ์ในการทำบ่อยๆ ทำให้มาก ก็คือที่บอกไว้เนี่ยคือว่า บ่แม่นว่าเห็นทีเดียวส่ำนั้น เฮ็ดไปเรื่อยๆ เกิดความเคยชินขึ้นพุ้นล่ะ เห็นไปเรื่อย เห็นไปเรื่อย ได้ยินไปเรื่อย ได้กลิ่นไปเรื่อย พวกกลิ่นเน่าเหม็นก็ซ่าง บ่ต้องไปใส่ชื่อว่าหยัง มันก็ฮู้โดยสัญญาว่าเหม็นอยู่ดอก แต่ว่าบ่ต้องไปใส่ชื่อ เปรตบ่ ผีบ่ นั่นนี่บ่ ผีหลอกกูบ่ ก็แล้วแต่ บ่ต้องไปใส่ บ่ต้องไปคิดออก เนี่ยเอิ้นว่าส่งจิตออกนอก คือส่งความคิดไปหาเหตุผลกับมัน อยากไปตัดสินว่าผิดว่าถูก อยากไปตัดสินว่ามีหยังกันแน่ คือสงสัยอยากได้คำตอบ บ่ต้องเอา บ่ต้องไปสนใจตัวนั้น แหละ พวกเดิน บัดนี้ พวกเดิน เดินไปบางทีสิมีความรู้สึกคือเฮาเดินขึ้นเนินไปเรื่อย เนินไปเรื่อย เนินไปเรื่อยก็มี เฮาสิตกใจเพราะเฮาเป็นใหม่ทีแรก ใน 10 ครั้งยังตกใจอยู่ แต่ว่าสิค่อยๆ คลายลงซื่อๆ ดอก ปล่อยมันไปโลด บ่ต้องหาเหตุผลเด้ นั่นแหละ ที่เขาเจ้าว่าอุปะ อุปะก็คือสิ่งที่อุบัติขึ้นมา บ่ให้จิตตั้งมั่นนั่นแหละ อุปะก็เลย มันสิเป็นคือเนินขึ้นเรื่อย เนินขึ้นเรื่อย เนินขึ้นเรื่อยเด้ บางทีก็คือลอยขึ้น ตราบใดตายังเห็นดิน ตีนยัง สัมผัสพื้นดินได้อยู่ บ่ต้องคิดหยัง เดินไปเป็นปกติ เดี๋ยวมันก็เอาอันอื่นมาหลอกมาลอยใหม่ดอก ถ้ามันสิเข้าฌาน มันเข้า เวลามันเข้า โตเฮาสิรู้สึก ความรู้สึกทางกายเฮานี่ เป็นคือจั่งอิหยังหุ้มดอก วืบ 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 เป็นตึงๆ เบิดโตนั่นแหละ อันนี้เป็นดูๆ เด้ จั่งสิเอาอาการนี่ออกมาเว้าได้ สิเป็นคืออิหยังตึงๆ เบิดโต แล้วมันสิยืน แล้วมันสิดับ มันสิดับนี่คือมันสิตัดความรู้สึกทางกาย ทางตา ทางหู ทางหยัง ปึ๊บ เป็นอยู่หม่องหนึ่งว่างๆ ตัวนี้ไปทางขาว หมายถึงสว่าง สว่างก็บ่แม่นเป็นแสงเด้ บ่แม่นเป็นแสงคือดวงอาทิตย์เด้ โล่งๆ แจ้ง ก็ให้รู้อยู่ซื่อๆ บ่ต้องหยัง คือบ่ต้องคิดหยังอีก นี่สำหรับผู้เดินแล้วมันเข้าของมันเอง เป็นฌานสี่พวกนี้ ตัดความรู้สึก เป็นเจโตวิมุตติก็ว่า หรือว่าเจโตก็คือจิตนั่นแหละ วิมุตติก็คือหลุดพ้นทางจิต คือมันบ่คิด มันบ่คิดแล้วมันสิว่าง เมื่อมันว่างแล้ว มันบ่มีหยังเทียบดอกตัวนั้น มันบ่สุขบ่ทุกข์เด้ตัวนั้น ก็สิเป็นการเชื่อมต่อไปสู่ปัญญาวิมุตติ คือเห็นตามความเป็นจริงว่า สิ่งทั้งหลายทั้งปวงเป็นอนิจจังอนัตตาเท่านั้น บ่มีหยังควรถือเอาได้ อันนี้บอกควบไว้ซะก่อน บอกควบไว้ ผู้ที่ย่างเป็นแบบนั้นเด้อ มันมีผู้เป็นอยู่ แต่ว่าน้อยคน ฟังดีๆ เด้อ พวกบุญในป่านั่นแหละ เดี๋ยวนี้แหละ มันสิลอย ปล่อยมันลอยโลด คือโสตายแหม คำว่าตัดตาย หรืออีกอย่างหนึ่งที่เพิ่นว่าทำวิปัสสนาก่อน คือทำความเข้าใจรู้แจ้งจริงตามความเป็นจริงว่า เกิดมาตายแน่ แล้วก็วิปัสสนาทั้งนั้นแหละ เกิดมาตายแน่ๆ เฮ็ดอิหยังก็แล้วแต่ มันบ่หนีพ้นความตายดอกเฮา ก็ในเมื่อเฮามอบชีวิตให้กับพระธรรมอันนี้แล้ว ก็ในเมื่อว่าปรารถนาพระนิพพาน มีพระนิพพานสูงสุดแล้ว มึงสิตาย มึงก็ให้มึงตายโลด ตายเดี๋ยวนี้แฮ่งดีโลด เราเดินเฮ็ดไป นั่นแหละ คืออันนี้คือตัดความกังวล ตัดความกังวลออก ละนิวรณ์ก็ว่า ใส่ความเห็นโดยการพิจารณาจั่งซี้ล่ะซะก่อน เฮ็ดไป มันบ่ลอยขึ้นจริงดอก มันลอยหลอก เดินก็เหมือนกัน มันจะคล้ายโน้นขึ้น โน้นขึ้น โน้นขึ้น ถ้าเฮาบ่ได้สนใจมัน มันสิลัดโตเขา ปึ๊บ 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 เขานิ่งเงียบปึ๊บ ออกมาแล้วจั่งมาคำนวณเอาทีหลังดอกว่า เมื่อกี้นี่คือเฮาไปชั่วขณะเดียว คำว่าชั่วขณะเดียวเนี่ย อาจสิเป็นมื้อก็ได้ 10 ชั่วโมง 20 ชั่วโมง 10 กว่าชั่วโมงก็แล้วแต่ หรือ 1 2 3 ชั่วโมงก็แล้วแต่เด้อ บ่ต้องไปสนตรงนั้น ปล่อยมันเลย มันสิลัดเข้าดอก ย่างไปนี่เป็นคือมึนๆ โตซะก่อน เป็นหัดๆ โต เป็นมึนๆ โต นึบเข้า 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 ถ้าเฮาบ่สนใจ เฮาปล่อยเลยเนี่ย ปึ๊บ มันเว้าได้ส่ำนี้ นอกนั้นคือ ได้แต่ว่ารู้อยู่ว่าหม่องหนึ่งว่างๆ โล่งแจ้ง เป็นโตก็บ่มี เป็นหยังก็บ่มี มีแต่รู้ว่าว่างๆ จนเลยเอามาเทียบว่า แสงสว่างหรือหยังก็แล้วแต่ที่เพิ่นเทียบมา แต่เฮาก็เทียบว่ามีอยู่อันหนึ่งโล่งๆ ว่างๆ แต่ว่าบ่มีหยังเข้าไปปนในหั่น ในที่มันไปนั่นนะ นั่นแหละ ปล่อยไปโลด ออกมาแล้วจั่งมาคอยคำนวณเอาดอก ว่า โอ้ เมื่อกี้นี่ คือคราวเดียวหนึ่ง 8 ชั่วโมงละ จั่งซี้นะ มันหยุดเวลาแล้วล่ะ อันนั้นน่ะ มันบ่นั่นแล้ว มันบ่เคลื่อนไหว บ่มีทาง บ่มีไป บ่มีมา เพราะว่าความคิดเฮาบ่ทำงานแล้ว ในตอนมันหยุด นี่สำหรับผู้เป็นแบบนั้นนะ ออกมาแล้วก็บ่ต้องไปอิหยังกับมัน กลับเข้ามาอยู่ในการทรงฌานเหมือนเดิม นี่ มาอยู่ในฐานเหมือนเดิม เดี๋ยวนี้ออกจากฐานไป ฐานกับฐานหน้าผากเฮานี่แหละ สำหรับผู้นั่ง ผู้ยืน ผู้นอน เหมือนกันเบิดเด้อ นั่งอยู่มันก็เป็น ยืนอยู่ก็เป็น นอนอยู่ก็เป็น เป็น คือหยังเคลือบเข้ามาในกายเฮานี่แหละ จั่งซั้น พวกนิมิตต่างๆ ที่ปรากฏขึ้นมาเห็น บ่ต้องไปพิจารณาว่ามันคือไผ อิหยัง เป็นแบบใด ต้องการบุญแบบนั้น บ่ต้อง ถ้านึกได้แล้ว ทรงฌาน จับจุดอุณาโลมขึ้นมาแล้ว ก็นึกถึงบุญกุศลที่ตัวเองเฮ็ดไว้นั่นแหละ ขอผลทานบุญกุศลกรรมดีอย่างว่านั่นแหละ แล้วอุทิศออกไป ออกตรงหน้าผากเฮานี่แหละ มันสิเป็นเองดอก มันสิเป็นนูนๆ ออกไปดอก แต่ที่ใช้อยู่เป็นประจำนี่คือว่า ที่เวลาอุทิศบุญบ่ได้เจาะจงไผ ผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้วตั้งอดีตจนถึงปัจจุบันขณะนี้ จงถึงแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี อันนี้คือหลวงพ่อใส่ส่วนตัวมาตลอด แบบนี้ แต่ว่าพวกเฮาบ่มั่นใจว่า มารดาบิดาญาตินั่นนี่ก็แล้วแต่ อันนี้ใส่แบบนี้ แต่ว่าทั่วไป บ่เจาะจงไผ ผู้ใดบ่มั่นใจก็เจาะจงเอา แต่บ่ทันมั่นใจ แล้วคือสภาวะภายในเด้อ ปรากฏการณ์ภายใน แต่ว่าความรู้สึกภายในในกายเจ้าของเอง บ่ว่าสิขนลุก บางทีมันรู้สึกว่าตื้นตันขึ้นมา ในระหว่างทำก็จุกเข้ามาในฮูคอเฮานี่แหละ จอกหลอก กึก มันสิไห้ จังซี่ ถ้าผู้ใดมีอาการนี่ อย่าปล่อยมัน ถ้าเข้าใจดีแล้วว่า เป็นผู้ข่มปีติเอาไว้ได้ อย่าปล่อยลึกเข้าไป อย่าปล่อยมันลึก ให้สูดลมหายใจเข้าลึกๆ แล้วมันสิผ่อนคลายตัวแน่นหน้าอก แน่นนี่บ่แม่นแน่นสิตายเด้ บ่แม่นแน่นอย่างอื่น มันปลื้ม ปลื้มจิต มันปลื้มของมันเอง แล้วมันสิผ่อนคลายลงบัดนี้ เฮามาทรงอยู่ในระหว่างกลางๆ ลักษณะนี้ มื้อนี้ โยกก็เหมือนกัน ใส่ความรู้สึกหยุดเลย แม่นปล่อยให้โยก แม่นเว้าอยู่จั่งซี้มันก็โยกได้เด้นี่ บ่แม่นเฮาเฮ็ดเอาเด้ มันเป็นเอาเอง แต่เฮ็ดเอามันก็ปึงซี้ตั๊ว แม่นปล่อยให้เป็นทุกอย่างนี่ เป็นเบิด แต่ใส่วิธีข่ม เอาเถอะ ทำไปเถอะ ได้ทั้งนั้น เพราะเป็นเบิด ได้ห้าอย่างนั่นแหละ ห้าอย่างในปีติห้า เป็นเบิด จั่งว่าใส่วิธีอยู่ระหว่างกลางของมัน ว่าพวกอัน พวกศิษย์ พวกหมู่ภิกษุสามเณรเฮา ตัวนี้คือเน้น เพราะพวกนี้มีเวลากว่า บ่ได้กังวลกับการทำมาหากิน บ่ได้กังวลกับหนี้กับสินที่มีอยู่ พวกชาวบ้านก็เฮ็ดไปแบบนั้นแหละ ได้มั่งบ่ได้มั่งก็ช่างมัน ทำไปเรื่อย สักเป็นเครื่องสั่งสม ก็หมู่ภิกษุสามเณรเฮาเน้น เน้น คือว่า คือกฎระเบียบของเฮาเอง ถ้าบ่มีการงานอย่างอื่น เช่นการไปสร้างห้องน้ำ หรือทำทางจงกรม หรือกิจกรรมร่วมกันอิหยัง ถ้าบ่มี แม่นมี ก็บ่ให้บังคับกัน เอาตามความเต็มใจสมัครใจของไผของมัน บ่ให้บังคับกันเด้ โดยข้อวัตรปฏิบัติของเฮา ถ้าสิว่าเริ่มต้นแล้ว ตั้งแต่ตื่นขึ้นตี 3 เริ่มนับตี 3 ตี 3 ตื่นขึ้นแล้วต้องออกเดินจงกรม จนกว่าสิถึงมาการตั้งอาสนะไว้สำหรับฉัน แล้วก็ออกบิณฑบาต เมื่อบิณฑบาตแล้ว สิก็รอฉัน ฉันแล้ว ล้างบาตรล้างหยังแล้วแล้ว ก็คือต้องเข้าทางจงกรมอีก ทางจงกรม หรือทำสมาธิอันใดหนึ่ง หรือท่องบนสวดสาธยายธรรมบทใดบทหนึ่ง ก็แล้วแต่ท่องจำ จนกว่าสิถึงเที่ยง แต่เที่ยงแล้วจั่งให้ขึ้นพัก ขึ้นพักก็สินอนหรือบ่นอนก็แล้วแต่ บ่าย 3 ต้องลงมา มากวาดตาด มากวาดทำความสะอาดนั่นนี่เรียบร้อยก็ตั้ง สำหรับปูผ้าอาสนะต่างๆ สำหรับทำวัตร นี่คือข้อวัตรกิจวัตรประจำวันของเฮา แล้วก็ 5 โมงแลง 5 โมงครึ่ง ทำวัตร ทำวัตรเสร็จแล้ว รอฟังธรรม 2 ทุ่ม 2 ทุ่มแล้วก็ฟัง แล้วก็นั่งสมาธิจักหน่อย สำหรับฆราวาสผู้เข้ามาปฏิบัติ นั่งจักหน่อย 30 นาที จักหน่อยหนึ่งเด้ อันนั้นน่ะ บ่พอสิโงกสิง่วงไปย้อนเด้ ภาษาส่ำนั้นเนาะ แต่ว่าผู้ใดเห็นตังหาเหลียวเบิ่ง คอหักเตะเสะอยู่ใบก็เลย โอ้ย หายใจเดียวหนึ่งเด้ ส่ำนั้นแหม เคิงส่ำไป บ่ว่าหายใจเดียว สิไปว่าอิหยังกับผู้เพิ่นทรงได้อยู่ตลอด 24 ชั่วโมง มีสติตลอด 24 ชั่วโมงนะ บ่หลับ บ่โงก บ่ง่วง บ่เผลอ อันแหละ จั่งว่า หลังจากฟังธรรมแล้ว บัดนี้เลิกไปแล้ว ก็ต้องไปทำสมาธิต่อเด้ สิยืนเดินนอนนั่งได้ทั้งนั้น แต่ว่านอนนี่บ่ทันอยากให้ว่าปานใด มันสินอนเลย มันสินอนเลย แต่นอนนี่มันให้นอนแข้งเอา นอนตะแคงขวาเอา จั่งบ่ทับหัวใจ หัวใจจั่งเต้นสะดวก นะ สำหรับหมู่ภิกษุสามเณรก็เลย จนกว่าสิว่า 6 ทุ่ม 6 ทุ่มแล้วจั่งขึ้นนอนขึ้นพัก พักซะบัดนี้ ตี 3 ต้องลุก นี่เข้าเขตขวบเก่าเหมือนเดิม เฮ็ดอยู่จั่งซี้ เฮ็ดไปจนตายพุ้นล่ะ หรือว่าผู้ใดสิเลยไปกว่านั้นก็แล้วแต่ ส่วนการสมาทานหรือข้อที่ตัวเองกำหนดเอาเองขึ้นมา ในการว่าสิอด 2 มื้อ 3 มื้อ 4 มื้อ อาทิตย์หนึ่ง แล้วแต่นั่น แล้วแต่ร่างกายไผมัน แล้วแต่จิตใจไผมัน อันตัวนั้น เพราะว่าการอดต่างๆ นั่นน่ะ และลักษณะนั้น ว่านี่คือข้อวัตรปฏิบัติหมู่ภิกษุสามเณรเฮา ส่วนนั้นฆราวาสก็เฮ็ดไปตามกระเยิมแล้วซะก่อน พอส่ำนั้นแหละ สิว่าเอาสุดเลยมันก็บ่ได้ดอก คาหนี้เนาะ ห่วงหนี้ หนี้เต็มหัวอยู่ จั่งซั้นแหละ เอา พอ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต